ป๊าดโธ่ กลายเป็นกระแสไวรัลขึ้นมาทันที น้องฮักแพงดังบ่ดังกะพากันเบิ่งเอา พากันฟังเอา ในเมื่อ 16 ชั่วโมงที่ผ่านมานี่ มีคนไปปล่อยคลิปเสียงของเพลงน้องฮักแพง ซึ่งมี FC แฟนคลับแต่งให้ ฟังแล้วม่วนสะออนแท้เด้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ พบพ้อกันอีกแล้วในเช้ามื้อนี้ มาค่อนข้างว่าจะมาช้าแหน่จักหน่อยหนึ่ง เพราะว่าติดภารกิจแหน่เนาะ แล้วก็หากะว่างเวียกว่างงาน หลังจากนั้นมาแล้ว โอ้ย มีข้อมูลข่าวสารใหม่ๆ ที่ให้พวกเราจะต้องได้รีบด่วนมานำเสนอท่านผู้ชมเนาะ และหนึ่งในหั้นก็เป็นข้อมูลข่าวสารเกี่ยวกับตัวน้องฮักแพง มีคนแต่งเพลงเกี่ยวกับตัวน้องฮักแพง ทีแรกเจบ่าวลาวคิดว่ามีคนแต่งเพลงให้น้องฮักแพงซั้นดอก แต่ว่ามันบ่แม่นเด้ท่านผู้ชม คิดว่ามีคนแต่งเพลงแล้วให้น้องฮักแพงไปอัดซงอัดเสียง ให้น้องฮักแพงฮ้อง คือกับ FC คอปเตอร์ ลงทุนแต่งเพลงให้ซั้นดอก มันบ่แม่น มีคนแต่งเพลงเกี่ยวกับเรื่องราวชีวิต และก็ชื่อคำว่าฮักแพงนี่แหละเนาะ แล้วก็ได้ปล่อยออกมาในค่ำคืนที่ผ่านมานี่ โอ้ย ฟังแล้วม่วนเสนาะหูเนาะ อยากให้ทุกคนได้ฟังเด้ท่านผู้ชมเอ้ยเนาะ อยากให้ทุกคนได้ฟัง เดี๋ยวเจบ่าวลาวจะเข้าไปเปิดแล้วก็ฟังพร้อมๆ กันเลยเนาะ ว่ามันจะม่วนจะสนุกสนานปานใดเนาะ ฟังเด้อ ฟังไปนำกันเด้อทุกคน โอ้ย แป๊บเดียวท่านผู้ชม มันหายไปไสแล้วท่านผู้ชมเอ้ย หายไปไสแล้ว มาอีกแล้ว มันสิติดลิขสิทธิ์บ่ คงจะบ่ติดดอกเนาะ แต่งนี่เนาะ แพงคนงามสาวน้อยลำเพลิน เสียงร้องบ่เขินเต้นเพลินทุกวัน มีพ่อพ่อแม่แม่ FC คอยให้กำลังใจ สู้ทุกดราม่าฮักแท้บ่หายไป อามอดีๆ ฮักแพงเสียงดีมีเสน่ห์ ร้องหมอลำม่วนแท้บ่แม่นเล่นเล่น เต้นกะงามรำกะเก่ง แววตาอ่อนโยนมีใจฮักศิลปัง ขอให้ดังปัง ปังปัง ทุกเส้นทาง แฟนคลับเอิ้นฮ้อง ทุกบ้าน ทุกเวียน คักสนุกสนานเพลง เนื้อเพลง แห่งลำเพลินสร้างฝัน ดนตรีก็สุดยอดหนักแน่น นี่แหละน้องฮักแพงดาวหมอลำ มีเอกลักษณ์สิมันมันจังซี่ สู้ด้วยใจมีซึ้งมีฝันดี จากเด็กคนหนึ่ง สู่ศิลปินของชีวิต เออ แจ๋วแจ๋ว ดนตรีคัก ฮักแพงเสียงดีมีเสน่ห์ ผู้ใดเนาะเป็นผู้แต่งท่านผู้ชม ชื่อว่าจังใดเนาะ ครูแมวเหมียว แววตาอ่อนโยนมีใจฮักศิลปัง ขอให้ดังปัง ปังปัง ทุกเส้นทาง แฟนคลับเอิ้นฮ้อง ทุกบ้าน ทุกเวียน น้องคือดาวงามแห่งลำเพลิน สร้างฝัน ด้วยใจบ่เคยย่านเหนื่อย นี่แหละน้องฮักแพงดาวหมอลำ มีเอกลักษณ์สิมันมันจังซี่ สู้ด้วยใจมีซึ้งมีฝันดี จากเด็กคนหนึ่ง สู่ศิลปินของชีวิต อู้ คักว่ะ นี่แหละน้องฮักแพงดาวหมอลำ มีเอกลักษณ์เสียงนั้นมันจังซี่ สู้ด้วยใจมีซึ้งมีฝันดี จากเด็กคนหนึ่ง สู่ศิลปินของชีวิต คันถ้ากรณีว่าเอาไปใส่ลำโพงใหญ่ เอาใส่เครื่องเสียงใหญ่นะ เสียงเบสแน่นๆ แล้วมันก็สิเสียง อู้ ดังสะสานดี แต่บ่ฮู้ว่าเสียงกล้องจะได้ยินดี โอ้ ยังบ่จบ เอาให้มันจบซะ เอกลักษณ์เสียงนั้นมันจั่งซี้ สุรใจมีซึ้งมีฝันดี จากเด็กคนหนึ่ง สู่ศิลปินของชีวิต เอาละ แต่ว่าเรื่องเพลงม่วนบ่ม่วนนี่ก็เป็นประเด็นสำคัญเนาะ เพลงก็ใช้ได้ก็ม่วนอยู่ แต่ประเด็นที่สำคัญที่สุดคือว่า มันจะมีคำถามว่า น้องฮักแพงเป็นไผ เขาจึงแต่งเพลงให้ เขาจึงแต่งเพลงชื่อว่าฮักแพง และเล่าเรื่องราวเกี่ยวกับฮักแพงตั้งแต่ต้น ก้าวขาเข้ามาอยู่วงสาวน้อย แล้วก็ย้ายมาอยู่ในวงสาวน้อยลำเพลินโชว์เนาะ แล้วก็ท่อนสุดท้ายก็ได้อวยพรให้น้องฮักแพง ให้โด่งให้ดังเปรี้ยงปัง ไปบ้านใด ไปซอยใด ขอให้มีแต่ FC แฟนคลับ เอิ้นใส่ฮ้องใส่ แล้วศิลปินคนนี้เป็นผู้ใด เป็นหยังจึงเห็นความสำคัญตัวน้องฮักแพง เป็นหยังคือบ่ไปแต่งเพลงเกี่ยวกับเรื่องราวชีวิต อันบุคคลศิลปินที่เขาบอกว่าเขาโด่งเขาดังกว่าน้องฮักแพง เขามีเพลงเป็นอัลบั้ม แต่เป็นหยังคนคนนี้จึงบ่ไปแต่งเพลงเรื่องราวเกี่ยวกับชีวิตคนคนอื่น แล้วเป็นหยังจึงเลือกมาแต่งชีวิตของน้องฮักแพงออกมาเป็นเพลง อันนี้คือคำถามที่สำคัญที่สุด แต่สำหรับเจบ่าวลาวคิดว่า เพราะว่าฮักแพงมีความเหมาะสม อันหนึ่งเป็นหยังบ่ไปแต่งเพลงเกี่ยวกับชีวิตของผู้อื่น อาจจะเป็นเพราะว่าผู้อื่น มีคนซุกยู้ มีคนลากคนดึง มีคนจูงมือย่าง มีคนลงทุนให้ แต่น้องฮักแพงนี่เป็นหมอลำที่สู้ชีวิตขนาดแท้ เอาละ ก่อนจะเข้าวงหมอลำ ชีวิตน้องฮักแพงกะบ่ได้ทุกข์ได้ยากพอปานนั้น บ่ได้ไปเปิดหมวกฮ้องเพลงตามตลาดนัด แม่น แต่หลังจากก้าวออกจากจุดนั้นมาขึ้นอยู่เวทีหมอลำ นี่มันคือนักสู้เลือดขนาดแท้ ได้สู้กับเรื่องราวชีวิต สู้กับประเด็นดราม่า จนให้เฮ็ดน้องฮักแพงพัฒนา เป็นเกราะป้องกันให้ตนเอง และฝึกฝนหล่อหลอมจนกลายมาเป็นผู้มีชื่อเสียงในขณะนี้ มันก็เลยว่าสมคุณค่าแก่เขาจะเอาชีวิตของน้องฮักแพงมาแต่งเป็นเนื้อเพลงและขับกล่อมขับฮ้อง มันจึงออกมาเป็นเนื้อเพลงที่ม่วนไพเราะเสนาะหู คือดังเฮาได้ฟังในคลิปคลิปนี้ ท่านผู้ชม คลิปนี้ขอฝากพี่ฝากน้องเอาไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดหลังจากได้ฟังเพลงเกี่ยวกับชีวิตน้องฮักแพงแล้ว ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี